สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามารับชมรับฟังในทางช่องของเจ๊ตาพารวย มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ แนวทางวันที่ 5 เป็นมื้อนี้เนาะค่ะ เห็นอยู่นี่ประวัติของดาดาพารวยคนสวยในช่องค่ะ ดาดาพารวยคนสวยในช่อง ลาวพัฒนาวันที่ 2 ประวัติของเพิ่นค่ะ ประวัติของดาดาคนสวย 626 ค่ะ สามตัวบน 36 ล่าง วิ่งรูดสองตัว สามตัว สี่ตัว หลุดไป บ่เป็นหยังเนาะค่ะ เป็นเพียงแนวทาง เจ๊ตาให้กำลังใจ แต่เพิ่นส่งท้ายแบบสวยงามเด้เนาะ ดาดาพารวยพี่น้อง เพิ่นส่งท้ายปีเก่า 45 เน้นๆ เจาะๆ พี่น้อง แบบบ่ได้กลับเนาะ แต่ว่าปีใหม่นี่บ่ต้อนรับก็บ่เป็นหยังเนาะ เป็นเพียงแนวทางเนาะค่ะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เฮามาไปต่อรุ่นใหม่กับดาดาพารวยคนสวยในช่องเนาะค่ะ กราบขอโทษขออภัยแทนดาดาพารวยเนาะค่ะ เพิ่นก็ฝากมาบอกอยู่ เพิ่นว่าเจ๊ตาฝากขอโทษขออภัยเอฟซีแหน่เด้อ แนวทางบ่เข้าว่าซั่น ขออภัยเพิ่นแทนให้แหน่ว่าซั่นว่า จ้า บอกให้แล้ว บ่เป็นหยังดอกค่ะ เป็นเพียงแนวทางเนาะ มันหลุดไปก็ธรรมดาล่ะค่ะ ให้เป็นกำลังใจให้กันคือเก่า เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ มีเข้ามีหลุดเนาะ บ่เป็นหยังค่ะ ชอบแนวทางเดียวกัน ก็เป็นกำลังใจให้กันคือเก่า มาไปต่อไปใหม่ 2 ทุ่มครึ่งกับดาดาพารวยคนสวยในช่องมื้อแลงเนาะค่ะ วิ่งรูดค่ะ เพิ่นให้มา 7 กับ 8 คือเก่าค่ะ สองหางเน้นๆ แข็งๆ 78 87 18 81 สามตัวค่ะ หนึ่งหาง 178 0178 สี่ตัวหนึ่งหางเนาะค่ะ สี่ตัวมีหนึ่งหาง สามตัวมีหนึ่งหางค่ะ ของดาดาพารวยคนสวยในช่อง วิ่งรูดค่ะ เพิ่นเด่นเน้น เด่นเท่ากัน 7 กับ 8 ค่ะพี่น้อง 7 กับ 8 เด่นเท่ากัน สองตัวนี่ก็เน้น 78 กับ 18 เนาะ ตัวกลับนี่เพิ่นบ่เน้นบ่เด่นดอก ของดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณดาดาพารวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ ไม่มีแนวทางก็ไม่มีช่องเนาะค่ะ กราบขอบพระคุณหลายๆ สำหรับแนวทาง ต่อไปค่ะ แคปหน้าจอของดาดาพารวยเราไปต่อค่ะพี่น้อง หน้าจอดาดาเรามาไปต่อ ช.ชัยชาญค่ะ ต่อไป ช.ชัยชาญ เอฟซี ช.ชัยชาญ มีไผวิ่งรูดนำเพิ่นบ่ 626 626 สามตัวบน 36 ล่าง เข้าไปวิ่งรูดตัวเดียวค่ะ ประวัติ ช.ชัยชาญเนาะค่ะ สองตัวไม่เดินไม่มาเนาะค่ะ โอ้ย บ่มาจังใดเนาะ หาเว้า ช.ชัยชาญค่ะพี่น้อง โอ้ย ขออภัยหลายๆ 36 ค่ะ เข้าตรงๆ ตรงๆ ไม่ได้กลับ 36 ล่างเนาะค่ะ ช.ชัยชาญ เอฟซีว่าจังใด 36 เจ๊ตาให้เบิ่งอีกหนึ่งงวดเนาะค่ะ ส่งท้ายปีเก่า สองงวดติดเนาะค่ะ ช.ชัยชาญ ช.ชัยชาญเพิ่นสองงวดติดแล้ว อ้าว มาไปลุ้นมื้อแลงอีกค่ะ มื้อแลงไปใหม่ไปต่อกับเพิ่น ช.ชัยชาญเนาะค่ะ ลุ้นใหม่ไปต่อ กับ ช.ชัยชาญ เตรียมแคปหน้าจอไว้เด้อค่ะ เอฟซี สองงวดติดค่ะ สองงวดติด ช.ชัยชาญ ส่งท้ายปีเก่าแล้วก็ต้อนรับปีใหม่ได้อย่างสวยงามเนาะ สวยงามค่ะ ส่งท้ายก็เข้า ปีใหม่ต้อนรับวันที่ 2 เพิ่นก็เข้าไปเนาะค่ะ สองตัวล่างเนาะ ช.ชัยชาญ มาตามต่อค่ะ วิ่งรูดเพิ่นให้ 8 กับ 2 สองตัวค่ะ สี่หาง 82 81 25 24 เบิ้ลค่ะ 88 22 สามตัวค่ะ สามหาง สามตัวสามหาง 281 825 224 ค่ะ วิ่งรูดเพิ่นเด่น 8 ตัวเดียวเด้อค่ะ วงกลมให้รอง 2 สองตัวเน้นสองหางค่ะ 81 กับ 24 สามตัวค่ะ เน้นหางเดียว 224 ค่ะ เอา เอฟซี แคปหน้าจอไว้ค่ะ ไผจะไปต่อมื้อแลงกับ ช.ชัยชาญ จับตามองไว้พี่น้อง เอาไปลุ้นกัน แคปหน้าจอไว้พิจารณาเนาะค่ะ กับ ช.ชัยชาญ 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็เอฟซีใหม่ ถ้าเพิ่งผ่านเข้ามาเห็นเป็นครั้งแรกเนาะค่ะ ก็จะมีเป็นครั้งแรก เอฟซีก็หลายคนอยู่ค่ะ เพิ่นมาเป็นครั้งแรก เพิ่งมาครั้งแรก เข้ามา ถ้าชอบแนวทางนี้เนาะค่ะ คลิปนี้เนาะ ทางช่องของเจ๊ตาพารวย แนวทางของลาวพัฒนา ก็แคปหน้าจอไว้แล้วก็กดติดตามเนาะค่ะ ชอบของผู้ใดก็จัดของผู้นั้น กดติดตามไว้แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง เอฟซี จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยที่ลงไปเนาะค่ะ จะได้ไม่พลาดคลิปใหม่ๆ ลงปุ๊บจะได้เห็นปั๊บเนาะค่ะ เอฟซี คลิปนี้จะมีสามเซียนดังเนาะค่ะ สามเซียนดัง จะมีดาดาพารวย ดาดาพารวยคนสวยในช่อง แล้วก็มี ช.ชัยชาญค่ะ แล้วก็จะมีลับสายด่วน สามเซียนดังค่ะ ชอบของผู้ใดจับตามองของผู้นั้นก็แคปหน้าจอของผู้นั้นเนาะ ของเซียนใดก็ ชอบก็จัด ขัดก็ผ่านค่ะ ชอบก็จัด ขัดก็ผ่าน เอาแคปหน้าจอแล้วไปต่อค่ะ ต่อไปค่ะ ลับสายด่วนค่ะพี่น้อง กราบขอโทษขออภัยแทนเพิ่น ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ หลุดก็คือหลุดล่ะค่ะพี่น้อง ชัดเจน 626 ค่ะ สามตัวบน 36 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว หลุดไป เจ๊ตาเป็นกำลังใจให้คือเก่าค่ะ ลับสายด่วน 31 ส่งท้ายด้วยวิ่งรูดสองตัวเนาะค่ะ สองตัวบ่หลุด วิ่งรูด มาหลุดวันที่ 2 ต้อนรับปีใหม่เนาะ เป็นกำลังใจให้คือเก่าค่ะ เจ๊ตาเป็นกำลังแรงใจให้คือเก่า แล้วก็กราบขอบบุญขอบคุณแนวทางของลับสายด่วนค่ะ ที่ให้เจ๊ตามาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง ลับสายด่วนค่ะ เพิ่นให้มา วิ่งรูด 6 กับ 8 สองตัวสี่หางค่ะ 67 68 85 84 เบิ้ลค่ะ 66 88 สามตัวสี่หาง 685 884 868 วิ่งรูดค่ะ 6 เพิ่นรอง เด่น 8 เด่น 8 ตัวเดียว สองหางสองตัว 67 กับ 85 ค่ะ สามตัวเน้นหางเดียว 685 แคปหน้าจอครับ ให้จะไปต่อกับลับสายด่วน ข้ามโขงไปลาวพัฒนาเด้อค่ะ มื้อแลงลับสายด่วน พาเอฟซีไปเที่ยวลาวเนาะค่ะ เที่ยวปีใหม่เนาะ เที่ยวปีใหม่ มื้อนี้วันที่ 5 ก็ยังว่า ก็ ก็อยู่ในว่าปีใหม่อยู่ดอกเนาะพี่น้อง ยังบ่ทันถึงอาทิตย์เนาะ เป็นได้ 5 วันแล้วก็ปีใหม่ได้คือเก่า รับสายด่วน พาพี่น้องไปข้ามโขงลาวพัฒนา เที่ยวปีใหม่กันมื้อแลง คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนากันทุกคน มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ